ఇప్పుడే మా హరి పిఆర్ఓ గారిని మా పిఆర్ఓ హరిని అడిగిన, హరి లక్ష్మణ్ గారి ఏజ్ ఎంత ఉంటుంది అని తీర్మానించింది. వారు మా డేట్ ఆఫ్ బర్త్ చూసి అలా ఇప్పుడు డాక్టర్ లక్ష్మణ్ గారి వయసు 69 సంవత్సరాలు. స్టిల్ ఈ రోజుకి ఆయన ఈ సంవత్సరానికి ఈ రోజుకి డాక్టర్ లక్ష్మణ్ గారి యొక్క వయసు 69 సంవత్సరాలు, 69 ఇయర్స్. మళ్ళీ అది అడిగినట్లనే మనకు ఇండిపెండెన్స్ స్వాతంత్రం వచ్చి 8 సంవత్సరాలు అయింది. 1947లో మనకు ఇండిపెండెన్స్ వచ్చింది. ఈ రోజుకి 78 సంవత్సరాలు. డాక్టర్ లక్ష్మణ్ గారి వయసు 69 సంవత్సరాలు.